จริญสุข เจริญธรรมญาติโยมตังหลาย ปามาแวะแอ่ว ปามาแวะดูศูนย์วัฒนธรรมของหมู่บ้านเนาะ ของหมู่บ้านแห่งนี้จื้อว่าหมู่บ้านบ้านแพทย์ บ้านแพทย์ บ้านแพทย์ นี่มาดูศูนย์วัฒนธรรม ศาลเจ้าป้อพญาคำแดง ศาลเจ้าพ่อพญาคำแดง ซึ่งได้เข้าไปดูแล้วรู้สึกว่าเป๋นแหล่งเรียนรู้ตี้มีประโยชน์เนาะ จึงได้แวะเข้ามาดู แวะมาดูศาลเจ้าป้อพญาคำแดง ในบริเวณด้านในมีต้นไม้ร่มรื่นศรัทธา เหมาะตี้จะเป๋นศาลเจ้านา ตี้พักผ่อนหย่อนใจ๋ แหล่งเรียนรู้ มีวิถีพอเพียง เกษตรพอเพียง ปลูกดอก ปลูกดวง ปลูกผัก ปลูกอะหยังเนาะ นี่หันศูนย์เรียนรู้ก่อน อันนี้เป๋นตี้ประชุมของเจ้าบ้านตวย อันนี้เจ้าป้อขี่ม้า เจ้าป้อพญาคำแดง ศาลเจ้าพ่อพญาคำแดง เจ้าป้อเน่อ ตุ๊เจ้าเดินตางมาจากลำปาง แสวงบุญ ได้เดินทางมา เดินทางไป จะไปจังหวัดน่าน ได้แวะมาแอ่วผ่อตี้ศาลเจ้าป้อแห่งนี้ โอ้ ดูร่มรื่นสะอาดสะอ้าน ลูกหลานทำไว้หื้อดีมากเน่อเจ้าป้อ ประวัติเจ้าป้อพญาคำแดง ขอขึ้นไปดูหน่อย ศาลเจ้าป้อพญาคำแดง มีประวัติเจ้าป้ออยู่ ประวัติเจ้าป้อพญาคำแดง โอ้ ฮูปงามเน่อ ดู มีเมตต๋าเปี่ยมบุญ ประวัติเจ้าป้อพญาคำแดง เป๋นโอรสพญาโจรณี กษัตริย์เมืองพะเยา ได้ยกทัพมารบกับพวกจีนฮ่อ ได้รับชัยชนะกลับมาระหว่างตาง เจ้าป้อพญาคำแดงได้พบกับกวางรูปงามตี้วิ่งผ่านหน้า ก็เลยอยากได้ จึงหื้อไพร่พลติดต๋ามจ๋นกวางคำเข้าเขตเมืองเจียงดาว และตี้หั้นมีภูเขาลูกนึ่งสูงเทียมเมฆ เขาลูกนั้นมีจื้อว่าดอยเปียงดาว ต่อมาเรียกว่าดอยเชียงดาว และมีถ้ำใหญ่อยู่ตี้ดอยนั้นตวย พอกวางคำมาเถิงหน้าถ้ำก็ได้เผยโฉมเป๋นสตรีเพศ ซึ่งมีจื้อว่านางอินเหลา เป๋นลูกสาวของนางยักษ์ตี้เฝ้าถ้ำเชียงดาวนั้น และนางได้วิ่งเข้าไปในถ้ำ พญาคำแดงก็วิ่งติดต๋ามเข้าไปในถ้ำ และหายไปโดยบ่ได้กลับมาอีกเลย ไพร่พลตี้ติดต๋ามไปเถิงหน้าถ้ำก็พบว่าม้าทรงสีขาวหมอก ไพร่พลเฝ้ารออยู่หน้าถ้ำหลายวัน บ่หันพญาคำแดงกลับออกมาเลย ก็ยกทัพกลับเมืองพะเยา เมื่อป้อเฒ่าแสนมังคละได้นำชาวไทลื้ออพยพมาจากแคว้นสิบสองปันนาของประเทศจีนได้ทราบต๋ำนาน จึงเกิดความเลื่อมใสในเจ้าพญาคำแดง ตี้ได้เป๋นจอมทัพตี้เข้มแข็ง จึงไปอัญเจิญดวงวิญญาณของเจ้าพญาคำแดง ตี้ถ้ำเจียงดาวมาประดิษฐานไว้สักการะปู๋จาของจาวไตลื้อตี้อยู่บ้านแพทย์ เชียงม่วน จังหวัดน่านสมัยนั้น ต่อมาป้อเฒ่าแสนมังคละได้สิ้นอายุลง และมีผู้นำคนใหม่จื้อว่าป้อเฒ่าแสนแก้วกาบคำ ได้มาหันพื้นที่เมืองเชียงคำอุดมสมบูรณ์ ก็ได้กลับมาบอกกับญาติปี้น้องและผู้ตี้เห็นดีตวย อพยพตั้งถิ่นฐานอยู่เมืองเชียงคำ โดยใจ๊จื้อหมู่บ้านต๋ามเดิมว่าบ้านแพทย์ และก่อสร้างศาลเจ้าพ่อพญาคำแดง ณ บ้านแพทย์ หมู่ 6 ตำบลเชียงบาน อำเภอเชียงคำ จังหวัดพะเยา ในตราบเท่าทุกวันนี้ นี่ประวัติเจ้าป้อเปิ้นเน่อ อันนี้ก็เป๋นจื้อกรรมการเชียงบาน อำเภอเชียงคำ กรรมการหมู่บ้าน โอ้ เปิ้นทำดีนะ ทำได้ดีมากเนาะ มีแผ่นไวนิล มีหยังติดนี่ ใผบริจาคสร้างศาลากา โอ้ หลวงป้อ ป้อเจ้าเปิ้นชอบไก่เนาะ โอ้ ไก่แน่นหนาเนาะ โอ้ ดีมากมาก อันนี้เป๋นแหล่งเรียนฮู้นะ ภูมิปัญญาจาวบ้านอยู่นี่หมดเนาะ ศรัทธา เปิ้นมีกิจกรรมหยังจัดตี้นี่ โอ้ สะอาดสะอ้าน ตะคืนนะ ถ้ามาเถิงนี่ก็สบายเลยนี่ บ่ฮู้มาก่อน บ่ฮู้มาก่อน โอกาสข้างหน้าถ้าได้เดินทางมาจะได้มาพักตี้นี่เน่อเจ้าป้อเน่อ โอ้ ตี้พักผ่อนสบายเลยนี่ ศูนย์วัฒนธรรมและแหล่งเรียนรู้บ้านแพทย์ บ้านแพทย์ หมู่ 6 ตำบลเชียงบาน อำเภอเจียงคำ จังหวัดพะเยา เฮือนไทลื้อเป๋นแบบนี้เน่อ ศรัทธานี่ เป๋นเฮือน เป๋นบ้านไทลื้อ ปี้น้องไทลื้อ โอ้ งามเน่อ แม่กาบแก้วได้มาเถิงแล้วนะ แม่กาบแก้ว ศรีอินทร์แก้ว ลูกหลานไทลื้อเหมือนกั๋น นี่ บ้านเฮือนของไทลื้องามเน่อ ศรัทธา ขออนุญาตวันนี้ ขออนุญาตบันทึกภาพ มีโยมป้อ ป้อครูของแม่กาบแก้วอยู่ในหมู่บ้านเนี้ยเนาะ เปิ้นรอใส่บาตรอยู่หน้าเซเว่น ต๋อนนี้ป้อครูขออนุญาตกำเน่อ เดี๋ยวบอกป้อครูเหียก่อนเนาะ ศรัทธา เดี๋ยวเปิ้นบ่ฮู้ว่า เอ๊ะ จาใดรอแต่เจ๊าละหายแซบหายสอย เป๋นไปได้หื้อเปิ้นมาตี้นี่เลย จะแวะฉันข้าวตี้นี่เลย อ่ะ เนาะ อันนี้น่าอนุรักษ์ฮักษาไว้หื้อดี อนาคตไปหน้าเนาะ ลูกหลานจะได้ดูสืบสาน สืบสานหาต้นเก๊าเหง้ากอของครอบครัวของตั๋วตี้จะมาเป๋นอย่างใดมาอย่างใดเนาะ อันนี้งามแต๊นะ ศรัทธา เดี๋ยวก็ โอ้ อี่ป้อเปิ้นบ่ฮับสาย แสดงว่าไปแล้วเนาะ บ่ได้อยู่บ้าน เดี๋ยวจาใดก็ก้อยกลับมาแอ่วนี่แหมกำ ฮู้สึกสนใจ๋ แล้วก็อยากจะฟังกำอธิบายจากคนเฒ่าคนแก่ อันนี้บ้านไตลื้อเป๋นอย่างนี้เนาะ ศรัทธา มีห้องนอน มีห้องเล็ก ห้องสองห้อง แล้วก็มีเฮือนน้ำสมัยเก่าสมัยก่อนเนาะ เดี๋ยวจะหื้ออี่ป้อเปิ้นอธิบาย ก็มีไม้เก่าแก่ตวย ไม้เก่าแก่น่าจะเป๋นไม้ตะเคียน ไม้ตะเคียนตี้จ๋มน้ำตกน้ำ นี่เปิ้นก็เก็บใบไม้ไว้เนาะ บ่เผานะ นี่สมมติผ่าน เก็บใบไม้ไว้บ่เผา ร่วมบุญสมทบ โอ้ ศาลาแม่ตะเคียน แม่ตะเคียน คำบูชาแม่ตะเคียน โอ้ ต้นตะเคียนใหญ่ยาวสมบูรณ์ ศรัทธา สูงมากเลย สูง ร่วมประมาณนี่ 50 เมตรได้กะ เนาะ ความสูง ความสูงน่าจะสูงกว่านั้น เพราะว่าอันนี้ยังเป๋น ยังถูกตัดถูกหายไปเนี่ย ขั้วไป อันนี้จ๋มอยู่ในน้ำเนาะ เออ แม่ตะเคียนหื้อโจคหื้อลาภลูกหลานเขาเด้อ ตุ๊เจ้าก็ใค่ได้แต่เหมาจ้ะ แต่ต้นนี้งามเด้อ ศรัทธา ต้นหยัง ต้นแลน แลนไห้ เออ แลนไห้ อายุ 300 ปี๋ จะได้แลนไห้อะ ฮะ ต้นแลนก้าน โอ้ แลนมันขึ้นบ่ได้ก้า ต้นแลนก้านอี่หว่า อายุ 300 ปี๋นะ ศรัทธา ปะโธ่ มาผ่อเด้อ ต้นแลนก้าน อายุ 300 ปี๋ ใผใค่หันมาผ่ออยู่ตี้แหล่งเรียนรู้ชุมชนไตลื้อ ตี้บ้านแพทย์นะ โอ้ งาม งาม โอกาสตังหน้าถ้าแวะมาแถวนี้จะแวะมานอนนี่เนาะ ขออนุญาตเจ้าป้อไว้ก่อน เป๋นแหล่งเรียนรู้ตี้น่าสนใจ๋ เดี๋ยวจะถามข้อมูลจากอาจ๋ารย์ของโยมแม่กาบแก้ว ศรีอินทร์แก้วเนาะ อยู่บ้านเนี้ยเปิ้นรอใส่บาตรอาตมาอยู่ เออ เดี๋ยวก็จะไป เปิ้นบอกว่าอยู่หน้าเซเว่นนี่นะ หน้าเซเว่น บ้านเปิ้นผ่าจะอยู่ฮิมหั้นเนาะ บึดจะ เดี๋ยวจะจวนเปิ้นมานี่ จวนเปิ้นมาตี้ เฮ้อ อาตมาเอารองเท้าไปไว้ไหน อ๋อ ลืมเกิบ ใส่เกิบไปไหน โอ้ เกิบบ่ตวยเจ้าของนี้ เออ เปิ้นไปปุ้นละตั๋วบ่ตวยไปอะ ฮะ เกิบก็ได้ ประวัติเจ้าป้อเนาะ ศรัทธา ปาแอ่วตวยนะ เดินธุดงค์เที่ยวนี้ก็แอ่วไปตวยนะ ได้หันสิ่งต่างๆ ไปตวยเนาะ ดูตวยกั๋น หันตวยกั๋นไปตวย ขอบคุณตี้มาแอ่วมาเยือน ขอบคุณ ขอบคุณตี้มาเยือน โอ้ บรรยากาศก่ำลังงาม อบคุณตี้มาเยือน น่าน อ่ะ ศรัทธาญาติโยม อ่ะ ไปต่อเน่อ ไปต่อ เดี๋ยวจะปาป้อครูมาตี้นี่ ชุมชนไตลื้อ เปิ้น ป้อครูนี่เปิ้นสอนอันขับฮ่ำ ขับค่าว ขับซอตวยเน่อ เดี๋ยวปะกั๋นศรัทธา